คือความจริงของเป็นไง ถือเอาความบริสุทธิ์ใจในการความคิดที่ว่าบ่เคยมีความคิดทำลายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ ถือเมตตาพรหมวิหาร โดยเมตตา รักผู้อื่นเสมอด้วยตน รักตนเสมอด้วยผู้อื่น กรุณา มีจิตใจเอื้อเฟื้อ ต้องซ่อยเหลือคนอยู่ตลอด มุทิตา ยินดีกับบุคคลทั้งหลายที่กระทำดีนะ บ่อิจฉาริษยา ตัวธรรมสุดท้ายก็คือถืออุเบกขา อันใดควร อันใดบ่ควร ควรกับบ่ควร นั่นแหละ เฮ็ดจั่งใดเฮาสิวางจิตเป็นกลางได้ ไม่มีอาชญาใดๆ ทำร้ายบุคคลผู้เอาธรรมเป็นใหญ่ได้ ผู้มีความบริสุทธิ์ใจ คือคนที่มีสัจจะ บ่มีอาญาใดสามารถที่ประหารชีวิตได้ แต่ว่าอาชญา แปลว่าคนหาเรื่อง หาเรื่อง หาความผิดต่างๆ มาจับผิด บ่มีอาชญาใดสามารถทำลายได้ ไม่มีอาญาใดที่จะทำร้ายให้เสียชีวิตได้ด้วย นั่นแหละ เฮาจึงว่าเฮาเอาธรรมเป็นใหญ่ มันเป็นมาจากหัวใจอยู่เด้ มันเป็นมาจากความบริสุทธิ์ใจของเฮาเองอยู่เด้ บ่แม่นแค่ว่าเป็นโดยคำเว้า และการกระทำคำพูดนี่เฮ็ดให้เห็นมาตลอด เข้าใจบ่ล่ะ บ่เคยเกรงกลัวคนที่เป็นคนเลว คนมิจฉา หรือคนสิมาทำลายพระศาสนาเฮา จั่งว่าทุกคน บ่ว่าภิกษุสงฆ์สามเณร บ่ว่าสิอยู่ในนิกายใดก็ช่าง นั่นเป็นแค่สมมุติอันหนึ่ง บ่มีนิกาย มีแต่พุทธธรรมเท่านั้นเป็นใหญ่ พุทธะคือรู้ตามความเป็นจริง ธรรมก็คือความจริงของทุกชีวิตสรรพสัตว์นั่นแหละ เป็นความบริสุทธิ์ที่เข้าไปรู้เห็นตามความเป็นจริงแล้ว ก็เลยให้เอาธรรมเป็นใหญ่ เพื่อเวลามีเรื่องต่างๆ ที่ออกไปตามสื่อข่าวกระแสต่างๆ อย่าเพิ่งกล่าวตู่ใส่ร้ายและส่งเสริมสนับสนุนข่าวร้าย ข่าวปลอมก็มี ข่าวจริงก็มี ถึงสิปลอมหรือจริงก็ตาม แต่ว่าหมู่พระภิกษุสงฆ์ทั้งหลายกระทำ บ่มีผู้ใดตาย จักว่าล่ะ มีแต่เรื่องที่ว่าจีบผู้สาว เรื่องผู้หญิง เรื่องเงิน ซึ่งบางอย่างก็บ่เป็นความจริง เห็นบ่ล่ะ แต่ว่าเฮานี่รู้สึกว่าสิลุ่มกันเลย รู้จักบ่ล่ะ พุทธศาสนานี่สืบขึ้นมาได้เพราะว่าศาสนบุคคล บุคคลสำคัญสูงสุดในการนำธรรมคำสอนของพระเจ้าออกแสดงเด้ บุคลากรนี่เด้สำคัญ บ่แม่นวัดวาอารามอันเป็นสถานที่อยู่ บ่แม่นพุทธรูปัง หรือพระพุทธรูปสิสืบได้ แต่มันเป็นเครื่องประกอบ จักบ่ล่ะ โดยตอนแรกพระพุทธเจ้าเฮาเพิ่นออกบวช นั่นแหละเป็นบุคลากร เข้าใจบ่ล่ะบัดนี้ เพิ่นออกบวชแล้วเป็นศาสนบุคคล ผู้สืบศาสนา ต่อมาก็มีผู้บวชตามพระองค์เอง เวลามีเรื่องมีราวหยัง อย่าแห่กันไปด่า อย่าแห่กันไปหลาย ส่ำเมาเหล้า ส่ำเมายาบ้า จักจริงหรือบ่จริง หรือสิเป็นเรื่องผู้หญิงก็ซ่าง จักจริงหรือบ่จริง บ่ได้โกงชาติบ้านเมืองทีละพันล้านหมื่นล้านเด้ บ่ได้ฆ่าไผเด้ แม่นบ่ นั่นแหละจั่งว่าใจเย็นๆ พวกเจ้ารู้จักแผนเขาบ่ แผนพวกนอกศาสนานี่ ถ้าทำลายพุทธศาสนาออกได้แล้ว พระมหากษัตริย์ก็หวั่นไหวเด้ สิบอกให้เด้อ บ่ต้องเฮ็ดหยังกับพระมหากษัตริย์ก็ได้ เข้าใจบ่ล่ะ แต่ถ้าทำลายพุทธศาสนาออกแล้ว ศาสนาอื่นๆ ที่พยายามทำลายเฮาอยู่เดี๋ยวนี้แหละ ขึ้นมาเอง เข้าใจบ่ล่ะบัดนี้ พระมหากษัตริย์เพิ่นก็ปกครองแผ่นดินอยู่แล้ว เพิ่นก็ทำเพื่อประชาชนทุกหมู่เหล่าอยู่แล้วนะ เขาทำลายแค่พุทธศาสนาออกได้แล้ว ศาสนาอื่นๆ ที่กำลังแทรกแซงแทรกซ้อนกัน ทำลายกันอยู่เดี๋ยวนี้ ขึ้นเองโดยปริยาย เข้าใจบ่ล่ะบัดนี้ จึงบอกว่าไม่ต้องกลัว ไม่ต้องเกรง คนที่ทำลายพุทธศาสนา คนที่เข้ามาแทรกแซง เซาะกร่อน บ่อนทำลาย โดยอาศัยคำว่ากฎหมาย จักบ่ล่ะ อาศัยคำว่ากฎหมายมาใส่ความผิดให้เฮา ทุกคนต้องมั่นใจ ทุกวัด ตั้งแต่เริ่มต้นสร้างมา บ่เคยได้เงินทางหลวงทางราชการ บ่เคยได้เงินเป็นกอบเป็น บ่ สลึงหนึ่งก็บ่มี บ่ว่าแต่เป็นก้อนเป็นกำก็ได้ สลึงหนึ่งก็บ่เคยมี จากกระทรวง ทบวง หน่วยงานทางภาครัฐ เข้าใจบ่ล่ะ บ่เคยมี เป็นหยังคือบ่มั่นใจบาดนี้ เป็นหยังคือให้กฎหมายเขามาแทรกแซงเรื่องเงินทอนมั่ง เรื่องโบนัสมั่ง บักหนึ่งสิสร้างวาทกรรม บักหนึ่งสิหาเรื่องในเกี่ยวกับกฎหมายว่ายังไม่ได้รับอนุญาต เข้าใจบ่ล่ะ คือสิเอากฎหมายคำว่า พ.ร.บ. คุ้มครองสงฆ์ แม่นบ่ รับรองโดย มศ. มหาเถรสมาคมเขาว่า มศ. พวกนี้ไปเซ็นรับรองให้เขา หลงกลเขาเบิดแล้ว กฎหมายคุ้มครองนั่นน่ะ มันบ่แม่นคุ้มครองเด้ เบิ่งดีๆ เด้อ นั่นแหละ เฮาจึงว่าเฮาน่ะ เอาพระวินัยคุ้มครองตัวเองเถิด จงเอาพระวินัยของตัวเองเนี่ย คุ้มครองตัวเอง ปกป้องตนเอง ด้วยความบริสุทธิ์ใจในตนเอง นั่นแหละ จึงมีศัพท์คำว่า ธรรมย่อมรักษาผู้ประพฤติธรรมให้พ้นจากอาชญากรรมต่างๆ เข้าใจบ่ล่ะบาดนี้ ให้พ้นจากอำนาจต่างๆ ที่จะมาทำร้าย เพราะถ้าเฮาถึงธรรมสักอย่าง ตามความเป็นจริงสักอย่าง ไม่มีอาชญาใดๆ ทำร้ายบุคคลผู้เข้าถึงธรรมได้ จึงบอกว่าทุกคนเอาธรรมเป็นใหญ่ ทุกวัดนะ สร้างขึ้นมาโดย หนึ่ง ภิกษุสงฆ์เป็นผู้นำ ถ้าบ่มีภิกษุสงฆ์เป็นผู้นำ ก็สร้างบ่ได้ จักสิสร้างให้ไผ ให้ไผอยู่ แม่นบ่ล่ะ และสอง ผู้มีความศรัทธากับภิกษุสงฆ์องค์นั้น รวมกันออกเงินกัน ออกเงิน ออกแรงต่างๆ สร้างขึ้นมาโดยลำพัง แต่ว่าก่อนที่สร้าง บัดนี้ตามระเบียบ เวลาเฮาไปขออนุญาตสร้างจากสำนักพุทธก็ตาม จากหม่องใดก็แล้วแต่เถอะ เขาก็สิบอกเฮาโลด มีศาลาหรือยัง เฮ็ดศาลาก่อนเด้อ มีพระประธานเด้อ มีกุฏิจักหลัง มีพระจักรูป มีห้องน้ำครบพร้อมหรือยัง มีแม่ชี มีคนเข้าวัดกี่คน ล่ะจั่งค่อยให้สร้างมาก่อน แล้วค่อยดำเนินงานเกี่ยวกับเอกสารทีหลัง นี่คือจุดหลวม รู้จักบ่ล่ะ เขาสิคำว่าบุกรุกป่า สปก. บุกรุกวนอุทยาน บุกรุกป่าไม้ ตรงนี้แหละคือจุดหล่อแหลมที่เขาจะเอามาเป็นจุดเป็นมุมหนึ่งในการทำลายภิกษุสงฆ์ มันบ่ยากเด้ ทำลายภิกษุสงฆ์ผู้เดียวก็เลิกลางกันไปเอง เข้าใจบ่ล่ะ นั่นแหละ เฮาจึงว่าเฮาเอาธรรมเป็นใหญ่ เอาพระวินัยเป็นใหญ่ อย่าหลวมตัวไปกับเขา หรือต่อมาเขาว่า ให้ทำบัญชีรายรับรายจ่าย เฮาไปรับเงินเดือนอยู่ไส เฮามีเงินเดือนอยู่ไส เข้าใจบ่ล่ะ รายรับรายจ่ายนี่ แล้วเฮาค้าขายหยัง เฮาขายหยัง คือสิมีรายรับรายจ่าย เฮาจำเป็นต้องไปเสียภาษีหยัง และเงินภาษีต่างๆ ก็บ่เคยได้มาใช้ในวัด เข้าใจบ่ล่ะ อันนี้เฮาเว้าตามที่เฮาเป็นเด้ นะ เป็นหยังต้องไปเฮ็ดนำ เป็นหยังต้องไปเปิดบัญชีนำ นั่น เปิดบัญชีไว้ บัดนี้ อ้าว ถ้าเงินหลาย เงินนี่มาจากไหน เงินนี่จ่ายไปยังไง แล้วก็สิแทรกซ้อนโดยคำว่ากฎหมาย เนี่ย เอาไปเปย์สาวไหม จ่ายโบนัสไหม เห็นบ่ แล้วพวกนักกฎหมายทั้งหลายเหล่านั้น ตลอดทั้งภาษีต่างๆ หรือเงินกระทรวงทบวงการต่างๆ บ่เคยมีมาให้เด้ แล้วเป็นหยังจั่งสิยอมให้เขามาตรวจสอบเดี๋ยวนี้ แม่นบ่ล่ะ เขาบ่ได้มาจ่ายให้เด้ บัดนี้ถ้ามีแต่ละวัด แต่ละสถานที่ สถานธรรมที่พักสงฆ์ต่างๆ ถ้ามีพระองค์ใดองค์หนึ่งนำคนเข้าสู่ศาสนาได้ นั่นได้ ก็สิหาว่าเป็นพุทธพาณิชย์มั่ง ก็สิหาว่าหลอกลวงประชาชนมั่ง เห็นบ่ รับของโจรมั่ง นี่ นี่แหละคือล่อแหลม จักบ่ล่ะ จั่งซั้น คนพวกนั้นบ่ได้จ่ายหยัง คนพวกที่มาหาจับผิด บ่ได้เคยมาสร้างนำเฮา เข้าใจดีๆ เด้อ ทุกวัดเลย บ่เคยมาสร้างนำเฮา บ่ได้มาเสียค่าอิหยังใดๆ ทั้งสิ้น แล้วก็สิสร้างคนผู้หนึ่งมาเพื่อสิให้เกิดประเด็นเกิดขึ้น เป็นประเด็นและจุดกระแส จุดประกายเกิดขึ้น แล้วคนที่ฟัง คนที่มีคอมเมนต์ ไหลไปนำเขา แม่นบ่ล่ะ คือเฮาเห็นน่ะ หน้าป่าพง ว่าแจกโบนัสมั่ง ว่านั่นโบนัส อันนั้นอันนี้มั่ง ได้มาจากบุคคลผู้มีศรัทธาทั้งเบิดนั่นแหละ อันพวกไปหาเรื่องอยู่นั่น มันบ่ได้อีหยังดอก มันบ่ได้ไปซอยเด้ มันจะคอยหาจับผิดนี่ เห็นบ่ล่ะ แต่ว่าแผ่นดินสิบ่มีอยู่อยู่แล้ว สิได้เป็นประชาชนพลเมืองชั้นสี่พุ้นเด้ บ่ว่าชั้นสองเด้เดี๋ยวนี้ เข้าใจบ่ล่ะ มีแต่พวกเรียนสูงๆ นั่นแหละ อันมีความรู้หลายๆ นั่นแหละ ที่ว่าเจ้าของเก่งหลาย แล้วก็ไปอ่านพระไตรปิฎก ไปอ่านพระวินัยมา แล้วก็คอยมาหักล้าง ผู้เขาเจ้าอยู่ในพระวินัย จักว่า พระนี่อยู่ในพระวินัยอยู่แล้ว และมันอยู่บ่เต็มก็บ่ไปฆ่าไผดอกนะ แม่นบ่ล่ะ ก็บ่ไปฆ่าไผดอก จึงอยากให้ทุกคนตื่นรู้ได้แล้วกับแผนการทำลายล้างพระพุทธศาสนา ถ้าพระภิกษุสงฆ์ถูกลบออกไปแล้วนี่ พระเจ้าแผ่นดิน เพิ่นมีหน้าที่ดูแลประชาชนของเพิ่นอยู่แล้ว เป็นไปโดยปริยาย เข้าใจบ่ล่ะบัดนี้ บ่ต้องไปเฮ็ดหยังกับเพิ่นก็ได้ เขาทำลายพุทธศาสนาก่อน เพราะมันทำลายง่าย เพราะว่าหมู่ภิกษุสงฆ์คนชาวบ้าน ย้านบาป ย้านบาป อุ๊ ผิดอันนั้น เฮ้อ ผิดอันนี้ อย่าเพิ่งเว้าให้กัน จั่งใดก็เลย แต่ละบ้านแต่ละเมืองก็ลูกหลานประชาชนคนไทย ลูกหลานชาวบ้านชาวเมืองคือกันนี่แหละ ฮักกันเห็นใจกันแหน่ เวลาอัน คือจั่งสามเณรเขาว่าทันได้รู้เรื่องอิหยังมากมายปานใด เขาอาจสิเล่นสิหัวสิเฮ็ดผิดไปมั่ง ก็จะเพิ่งกล่าวถึงว่าทำให้พุทธศาสนาเสื่อมมั่ง ทำให้นี่นั่นมั่ง แม่นบ่ล่ะ จะเพิ่งไล่ จะเพิ่งโวยวายอิหยังเถาะ บางทีเขาไปเป็นทหาร เลยเกิดกลายเป็นวีรบุรุษก็มีเด้ล่ะเนาะ จั่งใดก็บ่เลวร้ายเท่าพวกฆ่าพระ ฆ่าครู ฆ่าเด็กน้อยหรอก แม่นบ่ล่ะ พวกนั้นเลวร้ายกว่าเด้ล่ะ พวกนี้แค่ว่าเขาสิมีความผิดหยัง เพราะว่าเงินที่ได้มาก็มีแต่เงินจากบุคคลผู้มีศรัทธา เงินอยู่ในกระเป๋าเขาเด้ มันสิไปลวงเอาได้บ่ สิไปหลอกเอาได้บ่ ถ้าเขาบ่เอานำมาถวายด้วยความศรัทธาของเขาเอง แม่นบ่ซั่น มันสิผิดหลักหม่องใด คำสอนแรกที่พระพุทธเจ้าเพิ่นให้คนละความเห็นแก่ตัวก็คือทานแหม แม่นบ่ล่ะ เจ้าทานไปแล้วก็ ผู้ทานจริงๆ เนี่ยเขาแล้วไปเด้ แต่ว่าผู้บ่แล้วคือพวกอยากจับผิด เข้าใจบ่นี่ พวกอยากทำลายพระพุทธศาสนา พวกอยากทำลายพระพุทธศาสนา บ่แล้ว เงินนี่มายังไง มีความเป็นมายังไง เอาไปจ่ายอะไร โอ้ย อีห่ามึงเอ้ย บักห่ามึงเอ้ย มึงได้ไปทานนำเขาบ่ แม่นบ่ล่ะ นี่แหละจั่งบอกว่า ให้หมู่ภิกษุสงฆ์ทั้งเบิดในประเทศไทยเฮานี่แหละ อย่าทำตาม พวกเจ้ามีเครื่องป้องกันตัวเองอยู่เด้ ภิกษุเมื่อบวชเข้ามาแล้ว พึงรักษาพระวินัยเถิด พระวินัยนั่นแหละจะกลับมารักษาตัวท่านเอง เพราะพระวินัยนี่แน่นหนาแล้ว บ่มีข้อบกพร่อง บ่ฟิว บ่มีอิหยังสิเจาะเข้าไปได้ เฮาก็เอาแค่ว่า สงฆ์สิขออยู่ตามพระวินัยเองดอก แต่ละวัด แต่ละบ้าน แต่ละองค์เด้อ แต่ละวัด แต่ละบ้าน แต่ละองค์ คือเฮานี่ปฏิเสธตัวนั้นออกไป ขอเอาพระวินัยเป็นเครื่องปกป้องตนเอง หรือว่าเฮาก็ทำตามพระวินัยของเฮาเอง กฎหมายพระก็คือพระวินัยนี่เอง เข้าใจบ่ล่ะ เฮ็ดตามนี้ บ่จะได้ให้ความร่วมมือกับนักกฎหมาย หรือหน่วยงานใดๆ ก็ซ่าง มันบ่มาสร้างซ่อยดอกเว้ย บ้านใดก็บ้านนั่นน่ะ วัดใดก็วัดนั่นล่ะนะ บ่มีดอก พวกนักกฎหมายหรือตำรวจมาสร้างซ่อยนั่น แม่นบ่ซั่น บ่มี มีแต่มาขอ เนาะ แม่นบ่ซั่น ทุกวัดเลยที่เขาเจ้ามีชื่อเสียง ที่เขาเจ้ามีคนศรัทธาหลายๆ มีรายได้แน่นั่นแหละครับ ไปขอเขาเจ้า พระเพิ่นก็ให้เด้เนาะ เพราะว่าหยัง เขาเจ้าบริหารบ้านเมือง ช่วยเหลือแบ่งปันซึ่งกันและกัน พระเพิ่นมีพรหมวิหารอยู่แล้ว เมตตากรุณามุทิตาอุเบกขาอยู่แล้ว แม่นบ่ล่ะ ให้ไปแล้วเพิ่นก็แล้วเลยล่ะ พวกนักกฎหมายหรือว่าอันพวกกำลังอยากทำลาย มันสร้างโรงพยาบาลหม่องใดเดี๋ยวนี้ มันสู้หลวงตาบัวบ่เดี๋ยวนี้ อีพ่อใหญ่บัวบ่เดี๋ยวนี้ เครื่องมือแพทย์ เครื่องมือหมอ โรงพยาบาล ศูนย์มะเร็ง รถพยาบาล ตลอดทั้งแม้กระทั่งทองคำค้ำประกันราคาเงินบาทไทย ใช้หนี้ IMF หลวงตาบัวเด้อ เข้าใจบ่ล่ะ พระนี่เป็นผู้เฮ็ดนั่นน่ะ ซั่นแล้ว พระก็เอามาจากไส บุคคลผู้มีศรัทธา บ่แม่นว่าเพิ่นไปปล้นไปจี้ไปหลอกไปลวงไผมา บ่ได้มาด้วยการหลอกลวง เพิ่นก็เว้าเปี้ยงเปี้ยงเพิ่นอยู่ เนาะ เพิ่นอ้อยเอาบ่ เพิ่นใส่กับดักคือหนูนี่บ่ เพิ่นใส่เข้าหนูเอาบ่ แม่นบ่ล่ะ เพิ่นก็เทศน์ไปตรงๆ ของเพิ่นนี่เด้ล่ะ และเตือนทุกคนในประเทศไทยเฮานี่แหละ จะคล้อยตามเขาหลาย ตกหลุมพรางเขาเบิดนะ เขาสินำคำว่ากฎหมายนี่มาใช้คำว่าบุกรุกป่า เห็นบ่ พวกเฮานี่ก็คือกัน มันทันได้อนุญาตอีหยังเด้ มีแต่บอกว่าเฮ็ดศาลาหรือยัง มีศาลาหรือยัง มีนั่นมีนี่หรือยัง เฮ็ดไปแล้วสิว่าบุกรุกติบัดนี้ ระเบียบมันมาแบบนั้นแหมเนาะ บัดนี้ว่าพระบ่ทำตามกฎหมาย ถ้ามันเฮ็ดผิดกฎหมายจริงๆ ก็จับไปโลด เป็นหยัง แม่นบ่ซั่น อันนี้มันบ่แม่นผิดกฎหมาย แต่ว่าพยายามเอากฎหมายมาทำให้พระผิด เข้าใจบ่นี่ เป็นไปบ่ได้ บุกรุกนั่นน่ะ ก็เฮ็ดมาหลายปีแล้ว ทวนอยู่ ดังเหิมๆ อยู่ มันเป็นไปได้อยู่บ่ว่าคนที่บ่มีหูมีตาเนาะ และเตือนทุกๆ คนนั่นแหละ จั่งน้อยๆ ก็ภาคอีสานเฮาให้แน่นหนาแหน่เด้อ พวกเขามัน ภาคอีสานนั่นแหละคือรับรองของพุทธธรรมมาอยู่แล้ว แต่เก่าดั้งเดิมเลยล่ะ ไปทางใดก็เอิ้นกันกินข้าวอยู่เด้ ภาคอีสานเนาะ นั่นแหละ บ่ได้เกิดอยู่อินเดียดอก พุทธศาสนา รู้จักบ่ล่ะ เกิดอยู่ประเทศไทยนี่แหละ อินเดียมันมีอยู่บ่นั่นน่ะ มีแต่แขกกัน บ่เบิ่งภาพประติมากรรมฝาผนังเก่าๆ เนี่ย มันไปวาดอิหยังใส่จั่งซั้น มันบ่แม่น เดี๋ยวก็ว่า ประเทศไทยเฮานี่ แม่นเบิดนั่นแหละในนี่ บ่ว่าสิไทย ลาว พม่า หมู่นี่ มาจากที่เดียวกันนี่ เห็นบ่ล่ะ นั่นแหละ อย่าตกล่อหลุมพรางของนักกฎหมาย แต่ว่าอาศัยคำว่าปกป้องพุทธศาสนา ไม่ใช่ปกป้อง บ่แม่นปกป้อง ว่าถ้าอันใดผิด โอ้ย พัดวือกระพือข่าว จุดประกายขึ้นอย่างใหญ่ เฮ็ดให้พระเสียหาย เห็นบ่ล่ะ เมาเหล้าซื่อๆ มันจะไปผิดอิหยังกะดอก มันสิไปจับสึกมาแต่ทางใดเดี๋ยวนี้ สมัยพระพุทธเจ้า พระอันนาคิตะเมาเหล้า พุทธเจ้าบอกลากมันมา คือบ่ให้สึกซั่น ก็ไปบอกไปสอนไปเตือน นั่นคือเพิ่น คือหมู่พระสงฆ์เพิ่นดูแลกันเองดอก อย่าเฮ็ดจั่งซี้อีกเด้อ ให้เจ้าไปเฮ็ดกรรมฐานไป เนี่ย บรรลุอรหันต์ซ้ำ จั่งซั้นแล้ว หลายอย่างอยู่เด้ล่ะ พระอีหยังอีกองค์หนึ่ง พระพาหิยะ จับนมเขาแหน่ จับก้นเขาแหน่ จับฮอดหีเขาพุ้น อย่าทำอย่างนี้อีกนะ เฮ็ดไปมาก็บรรลุธรรมซ้ำ แม่นบ่ล่ะ อันนี้คอยแต่หาเรื่อง บ่ทันได้มีเรื่องก็หาให้มันมี มันพากันศึกษาส่ำใดเดี๋ยวนี้ อันพวกศึกษาพระไตรปิฎก มันศึกษาแต่พวกอันคอยแต่หาเอามาขัดง้าง แม่นบ่ล่ะ เอามาขัดง้างซื่อเด้ไป พวกศึกษาทั้งหลายนั่น พระละรักษามาไว้ให้ก็เลย ถ้าบ่มีพระมันจั่งใดสิรักษา โคตรพ่อโคตรแม่มันบ่ได้รักษาดอกเนาะ อันพวกมันมาหาทำลาย จั่งใดก็ซ่าง บ่ว่าสิเป็นอาจารย์คึกฤทธิ์ เพิ่นก็บ่พาคนไปปล้นคนเด้ บ่พาไปฆ่าคนเด้ บ่ฝึกอาวุธเนาะ บ่ขายยาบ้าเด้ บ่ฆ่าคน แม่นบ่ล่ะ บ่ฆ่าคน บ่ฆ่าสัตว์ วัดธรรมกายก็เหมือนกัน บ่ฆ่าคน บ่ฆ่าสัตว์ มีแต่สร้างความดี ทุกๆ วัดนั่นแหละ อันนี้พูดถึงว่าที่เขาเจ้ามีชื่อเสียง ทุกคนตื่นรู้แหน่ เขาเจ้าบ่ได้ไปตั้งกองโจร ตั้งกองเสือ ตั้งกอง เพื่อที่จะเข้าไปปล้นจี้ทำร้าย บ่ได้ไปฆ่าครู บ่ได้ไปฆ่าพระทางใดดี แม่นบ่ บ่ได้ไปบุกรุกอิหยัง บ่ได้โกงทีละพันล้านแสนล้านอิหยังคือนักการเมืองดอก คือบ่ไปเฮ็ดแหน่ ศาสนาอื่นๆ ที่จักบุกรุกบ่บุกรุก กูสร้างขึ้นมาโลด แม่นบ่ล่ะ ถ้าเฮ็ดวัดแหน่น่ะแม่น แล้วเขาจ่อเข้ามา พระองค์ใดเทศน์ดีแหน่ก็จ่อเข้ามาหาวิธีโลด มันเป็นมาเรื่อยๆ เด้ นั่นแหละ ไล่เบิ่งพุ้น แต่ภาวนาพุทโธ เพิ่นสิไปมีความผิดหยัง ก็เลย นี่คือพวกเฮาบ่ศึกษามา วัดธรรมกายหมู่เพิ่นสิไปผิดหยัง หลายองค์โพดดอก อาจารย์อิหยังล่ะ ที่ตายไปเมื่อกี้นั่นล่ะ ยันตะนี่ มื้อนี้เพิ่นจะไปมีความผิดหยัง อีห่านั่นบ่มีเงินเรียน เขาจ้างไปเฮ็ดใส่เพิ่นก็ไปเฮ็ด บ่มีเงินส่งลูกเรียนซื่อๆ แหม ทำลายคนเป็นแสนเป็นล้าน โอ้ย สันดานหมานั่นเนาะ แค่ว่าลูกบ่มีเงินเรียน มันสำคัญเท่าใดลูกมึงเดี๋ยวนี้ จั่งซั้นแหล้ว คนเป็นแสนเป็นล้านที่ติดตามธรรมะ ผู้ใดได้ธรรมะแล้วก็นำฝึกหัดปฏิบัติ ครูบาบุญชุ่มก็ยังได้ฟังธรรมะเป็นลูกศิษย์เพิ่นซ้ำ แม่นบ่ล่ะ จั่งซั้นแหล้ว นั่นแหละ หลวงพ่ออิหยังแหน่อยู่กาฬสินธุ์วัดกลางมื้อนี้ วัดหยังล่ะ ชิมาวาส หลวงพ่อเมืองมื้อนี้ ก็ไปทำลายเพิ่น ถืกเขาจ้างล่ะ อีห่าก็เลย กูทันได้ กูเชิงมึงเลยว่ะ เนาะ กูบ่ได้ย้านเด้ อันนารีพิฆาต กูมีแต่สิพิฆาตนารีอย่างเดียวเด้กูนี่ แต่มึงบ่มาแตะกู กูป่วยโลด กูต้องแตะมึง กูต้องกอดมึงล่ะ กูจั่งบ่ป่วย บ่ได้ย้านจักเม็ดเด่น มีแต่กูสิพิฆาตมันโลด เนาะ แท็กซี่เฮา เชิงเลย เนี่ย ไปเอาเรื่องของกูไปจับผิดบัดนี้ นั่นแหล้ว รับเงินและทองกูก็บ่ได้รับธรรมดาเด้ เพชรกูก็เอา อย่ามาหาตำหนิอันนั้นนี่หลาย หม่องใดบ่เอาเงินสร้างเดี๋ยวนี้เนาะ เป็นมาแต่พุทธกาลโดยเอาเงินสร้างพุ้น อันนั้นเป็นการเศรษฐี เอาทองต้องไปปูเอานั่น 70 กว่าไร่นั่นน่ะ ฮู้จักฮอดนั่นพุ้นเด้ ฮู้จักว่ามัน 70 กว่าไร่พุ้นเด้เดี๋ยวนี้ ถ้าเธอเอาเงิน เอาทองได้ไปปูเอาน่ะ ตรงไหนที่มีแผ่นดิน เธอต้องการที่เท่าไหร่ แต่ให้เธอน่ะ ให้ท่านนั่นน่ะ เอาทองน่ะไปปูเอาว่าซั่น หม่องใดมันเป็นดินโผล่ขึ้นมา เพิ่นก็ไปปู หม่องเป็นหญ้าก็บ่ได้ปูดอก จักว่าเป็นป่าอยู่ เป็นหญ้า พอปูเอาไปปูมา รวมหม่องปูแล้ว 70 กว่าไร่ 70 ไร่ 75 ไร่ บวกกับป่าอื่นๆ อีกมันหลายๆ หมายถึงว่าในเขตบริเวณนั้น ทึบด้วยทองคำ อันแล้ว เอาทองว่าซั่น เนาะ เฮ้ย กูหลายกว่านั้น คนคือสิบ่ได้อดอยากกันแล้วกันนา แต่มีเฮาได้หลายปานเนาะ ป๊าดโธ่ ทองเสือสิปูเต็มหม่องหั่นแหม เดี๋ยวนี้มันราคาเท่าใดเดี๋ยวนี้ กูสิหาแจกคนทุกข์คนยาก กูสิเฮ็ดเฮือนให้ กูสิซื้อนาให้ กูสิซื้อนาให้ แจกอันนั้นนี่ให้เลย หนี้มีเท่าใดกูสิฟาด สูเฮ็ดนาหากินส่ำตายพอเด้อ เท่านี้แหละ บ่ต้องไปแข่งไผ บ่มีรถไถ บ่มีอิหยังก็สิซื้อให้ดอก จักว่าล่ะ นักกฎหมายมันคือบ่ไปซื้อให้เขาเนี่ย มันมีความคิดแบบนี้บ่นี่เนาะ นักกฎหมาย นักปกป้องพุทธศาสนานั่นน่ะ โอ้ย ควาย โอ้ บ่แม่น ควายดีกว่าตั้งหลายร้อยล้านเท่าอยู่ พวกเลวกว่าหมา ยืมคำอีพ่อกัน พ่อใหญ่บัว พวกเลวกว่าหมาไม่มีอะไรเทียบ ทั้งนั้นเนาะ เรียกว่าหมากันนั่นแหล้ว คนฟังทั้งหลายก็พากันคิดพิจารณาวิจัยเจ้าของออกให้มันเป็นแหน่ แต่ของถ้าพุทธศาสนาถูกทำลาย พระมหากษัตริย์ก็สิเป็นโดยปริยายเลยเด้ เห็นบ่ล่ะ บ่ต้องไปเฮ็ดหยังกับเพิ่นก็ได้ ทำลายพระอย่างเดียว ทันแผนบ่เดี๋ยวนี้ แม่นบ่ล่ะ นั่นแหละ จั่งว่าให้หมู่ภิกษุสงฆ์องค์เจ้าทั้งหลาย พากันหันหน้าเข้ามาหาพระวินัย ศึกษาพระวินัยเข้าใจดีแล้ว แม่นเขาสิไปว่าแนวใด ปฏิเสธออกเลย โอ้ ข้อยมีเครื่องปฏิบัติตามแล้ว คือพระวินัยก็บ่เฮ็ดนำดอก แม่นบ่ล่ะ แน่นหนาคักแล้วนี่ จริงๆ เฮ็ดบ่ผิดเด้ มันสิบ่ทะลุออกไปหาผิดกฎหมายได้เลยเด้ แม่นบ่ล่ะ บัดนี้เถระสมาคม สมาคมหยัง พุทธเจ้าบ่พาตั้ง มส. แม่แส พุทธเจ้าบ่พาตั้ง ยศถาบรรดาศักดิ์ พระครู พระธรรม พระราช พระพรหม พระหยัง อู้ย สารพัด พุทธเจ้าบ่พาตั้ง พากันเลิกซะ ปกครองกันเอง โดยเถรวาท โดยอาศัยพระผู้ใหญ่ที่ศึกษาดีแล้ว แล้วก็ปฏิบัติตัวเองให้มันเข้าถึงความจริงได้ รู้แจ้งอริยสัจ โอ้ นี่ทุกข์ กำหนดรู้ทุกข์แล้ว โอ้ นี่สมุทัยเหตุแห่งทุกข์ กูรู้เหตุมันแล้ว นายช่างผู้สร้างเรือน ผู้สร้างเรือน กูรู้แล้ว คือตัวจิต เห็นบ่ล่ะ อ๋อ นี่ พอตัวรู้แล้ว ทุกข์ได้ดับไป ถ้าบ่ทันถึง หรือว่า นี่คือหนทางอันดับทุกข์ นี่ อริยมรรคมีองค์แปด โอ้ แบบนี้นี่เอง เพราะสิ่งนี้มี สิ่งนี้จึงมี เพราะมีความคิดเกิดขึ้น คือหยังเกิดขึ้นอันจากความคิดถึงสัญญาเก่าๆ แบบนี้ สัญญาเก่า คนคิดก็ต้องคิดถึงเรื่องเก่าๆ แล้วก็ปรุงแต่งไป อ๋อ เพราะว่าตัวนี้นี่เอง นี่ เจาะเข้าไปในความคิดเจ้าของกำลังปรุงแต่ง ในความอยากได้ อยากดี อยากมี อยากเป็น ก่อเกิดอารมณ์ อ๋อ อารมณ์นี่เองคือตัวภพ เนี่ย โอ้ย ความพอใจและไม่พอใจได้เกิดขึ้นแล้ว นี่ต่างหาก นำเข้าไปในนี่ มันสิไปเฮ็ดหยังผิดได้ล่ะนี่ กฎหมายสิเอาผิดหยังได้ ก็ในเมื่อเฮาเอาวินัยมาเป็นเครื่องคุ้มครองรักษาแล้ว แล้วก็ฝึกหัดปฏิบัติธรรมเข้าไป กฎหมายเฮ็ดหยังบ่ได้ เข้าใจว่าล่ะ นั่นแหละ มันมีความบริสุทธิ์ใจในตนเองแล้ว อาชญาใดๆ ก็ไม่อาจสามารถทำอันตรายได้ เข้าใจว่าล่ะ เพราะถ้าบ่เฮ็ดได้เด้ ที่มันสิมีเหนือกว่านั้นอีก จักบ่ โดยเหนือเพราะว่าความบริสุทธิ์ นัตถิกัมมังสมังพลัง แรงใดจะเสมอด้วยแรงกรรมก็เป็นไม่มีอีก เห็นบ่ล่ะ จั่งซั้นแหละ แรงกรรมอันเป็นกุศลกรรมที่เป็นกรรมดี ที่เฮาทำไว้แล้วนี่ จะเป็นเครื่องปกป้องคุ้มครองเราเองโดยปริยาย ที่เทวดามารักษา ก็เพราะว่าธรรมเฮารักษาเอง เข้าใจว่านี่ เพราะว่าธรรมเฮาปฏิบัติเอง สิเป็นสิ่งนั้นสิ่งนี้เข้ามารักษา แล้วคนทั้งหลายก็สิน้อมนำเข้าสู่ธรรมะ ศึกษาพระไตรปิฎกมีทุกวัด จะบ่ล่ะ ศึกษาดีแล้ว ใคร่ครวญดีแล้ว ปฏิบัติไปพร้อมกัน ภิกษุสงฆ์บวชเข้ามาแล้ว สิเอาหยังสงเคราะห์โลก ถ้าบ่เอาธรรมะแหม ตัวเองบ่ทันมีแหม แม่นบ่ล่ะ สังคหวัตถุบ่ทันได้เกิด หมายถึงสิ่งของต่างๆ ที่ตัวเองที่เขาบริจาคเข้ามาบ่ทันมีหลาย ก็เริ่มต้นโดยการเอาธรรมะ จักบ่ล่ะ อ่านธรรมบทให้เขาฟังก็ได้ แปลบทต่างๆ อยู่ในบทสวดมนต์พระปริตรต่างๆ แปล ข้อยก็บ่ฮู้จัก ข้อยก็บ่ทันได้ได้เด้อ แต่ว่าข้อยสิอ่านเอา ก็ว่าจั่งซี้ก็ได้เด้ล่ะ เนาะ พระอานนท์เพิ่นบ่ทันได้บรรลุ แต่ว่าเพิ่นสอนผู้อื่นนั่น เพราะว่าเพิ่นเอาความจำของพระพุทธเจ้า ที่จะฟังจากพระพุทธเจ้าได้ไปสอน ผู้อื่นบรรลุอรหันต์ทั้งหลาย แม่นบ่ล่ะ อันใดขึ้นต้นด้วยว่า เอวัมเม สุตัง เอกัง สมยัง ภควา นี่ ข้าพเจ้าผู้มีชื่อว่าอานนท์ ได้ยินได้ฟังจำเพาะหน้าของพระศาสดามาอย่างนี้ สมัยหนึ่งได้ประทับอยู่เมืองพาราณสี นั่น อันมีปัญจวัคคีย์ทั้งห้าเป็นประจักษ์พยาน พระศาสดาทรงตรัสว่า ทเว เม ภิกขเว อันตา ปพาจิเตนะ นี่ ดูก่อนภิกษุทั้งหลาย พวกท่านจะเข้าไปในสุดโต่งทั้งสองส่วน อันเป็นธรรมให้กายนั้นลำบากอย่างหนึ่ง นี่ อันเป็นธรรม อันเป็นสิ่งที่ลามก อันเป็นธรรมของปุถุชน นี่ กับอ่านตัวแปลไปเลยก็ได้เด้ล่ะ แม่นบ่ล่ะ อย่าไปฟังเขาเด้ ถ้ายังไม่บรรลุอย่าไปสอนนะ ผิดวะ เอา ก็เอาตัวความจำเอา ก็เอาหนังสือสอนเอาก็ได้ตั๊ว แม่นบ่ล่ะ นั่นแหละจั่งว่าอย่าไปฟังเขาหลาย อันพวกบ่บวชนั่นนะ ศาสนานี่สืบได้มาเพราะว่านักบวชเด้ ลองบ่มีนักบวชเบิ่งเด้อ พวกเจ้าคิดว่าสิมีอยู่บ่นี่ สิมีผู้ใดแสดงอริยสัจสี่ให้พวกเจ้าฟังอยู่บ่ แม่นบ่ล่ะ บ่มี แล้วก็สิบ่มีพระสงฆ์องค์เจ้ามาเปรียบมาเทียบให้ฟังนั่นบ่ล่ะ แล้วก็สิบ่เว้าเรื่องประวัติพระโมคคัลลา พระสารีบุตร ปัญจวัคคีย์ทั้งห้า บ่มีผู้ใดเอาเขามากล่าวดอก จักสิเป็นศาสนาใดเดี๋ยวนี้ แม่นบ่ล่ะ แต่ขนาดอยู่ในว่าเจ้าของมี ว่าพุทธศาสนาแท้ๆ ยังถือผีสางนางไม้เทวดา ยังเป็นทั่วไปอยู่ ยังเป็นเทวนิยมอยู่ แม่นบ่ซั่น ของเฮาบ่ได้มีเด้ มันอเทวนิยม แล้วก็มาเชื่อโชคลาง เรื่องโชค เรื่องลาภ เรื่องลาง เรื่องของขลัง เรื่องฤกษ์งามยามดี มันจะมีที่ไหนกัน แม่นบ่ซั่น ดาวบนฟ้าจะมาเกี่ยวอะไรกับชะตาชีวิตคนบนดิน คือเฮาบ่สนใจอยู่นี่อยู่แล้ว อยากได้หยังเฮ็ดเอา ก็ยังว่าสิ่งทั้งหลายทั้งปวงย่อมมีเหตุให้เกิด เหตุปัมมาปภาเวเย เนี่ย มันแปลตามศัพท์มันซื่อๆ ธรรมทั้งหลายย่อมเกิดแต่เหตุ ธรรมทั้งหลายคือหยัง แม่นบ่ล่ะ ก็สิ่งทั้งหลายทั้งปวงน่ะย่อมมีเหตุให้เกิด คือจั่งคนอยู่ซื่อๆ สิท้องได้อยู่ ถ้ามันบ่เซิงกันแหม แม่นบ่ล่ะ แม่นบ่ตาเสน อยู่ซื่อๆ มันสิท้องได้อยู่บ่ แต่ว่าเฮาบ่ฮู้จัก สมมุติ มีผู้หญิงผู้หนึ่งท้อง แต่ว่าบ่มีผัว มันเป็นไปได้อยู่บ่ มันสิไปเซิงกับกอไผ่เนาะ แม่นบ่ล่ะ เหตุของมันมันก็ต้องไปเซิงกันกับคนคือกันตั๊วเนาะ แม่นบ่ นั่นมานี่มันก็ถืกเขาข่มขืนก็มี แม่นบ่ล่ะ จั่งซั้นแล้ว ก็ยังมันมีเหตุเกิดทั้งนั้นก็ นั่นแหละ ถ้าบ่มีภิกษุสงฆ์สืบธรรมคำสอนมานี่ อย่าหวังว่าพวกเจ้าสิได้ฟังในมื้อนี้ เขาก็จักสิไปโจรฆ่าคนทางใดบุเนาะ หรือถืกเขาฆ่าตายแต่โดนแล้วก็บ่รู้เนาะ แม่นบ่ซั้น นั่นแหละ ถือ คำว่าถือก็ถือเพื่อปล่อย ถือเพื่อวาง ยึดเพื่อปล่อย ยึดเพื่อวางนั่นแหละ ยึดเอาพระพุทธพระธรรมพระสงฆ์เป็นที่พึ่ง พึ่ง แปลว่านำทางเด้ เอาธรรมเป็นใหญ่ หรือเอาพุทธ เอาธรรม เอาสงฆ์เป็นสรณังคัจฉามิ หมายถึงว่าเอาความรู้ทั้งหลายเหล่านี้เป็นที่นำทางในการดำเนินชีวิต คำว่าสรณังหั่นน่ะ สรณะ สรณะมันแม่นหยังเดี๋ยวนี้ เป็นเครื่องดำเนินชีวิต พาดำเนินชีวิต ทั้งการคิด การพูด การทำ แล้ว ทีนี้ถ้าเฮาฝึก หมู่ภิกษุสงฆ์เน้นย้ำ พากันศึกษาพระวินัยซะ อยู่ในพระไตรปิฎกก็มี อยู่ในวิสุทธิมรรคก็มี หรือหาหนังสืออริยวินัยน่ะ เพิ่นสิมีเปย่านให้นัยยะเยอะแยะเลย ให้นัยยะตัวนั้นตัวนี้แก้ มันบ่ได้ผิดอิหยัง พอสิคอขาดบาดตายปานนั้นดอก อิหยังก็เลย ว่าศาสนาอื่นๆ จะฆ่าครูฆ่าพระเนาะ ฆ่าเด็กน้อยผู้เฒ่า คือบ่ไปตามจี้จับจี้จ่อ ฟัดมือกับพื้อข่าวกับเขาบ่ เงียบ เฮ็ดลงน้อยๆ หนึ่งเงียบเนาะ จั่งซั้นแหล้ว เผาวัดเผาโรงเรียน จั่งซั้นแหล้ว แล้วหมู่ภิกษุสงฆ์เหล่านั้นเขาถือปืนอยู่บ่เดี๋ยวนี้ บ่ได้ถือ นั่นแหละ ถ้ามันควบคุมบ่อยู่ก็ เฮาก็ต้องเฮ็ดเด้บาดนี้ ปกป้องตนเองเด้อ คำว่าปกป้องตนเองนั่นน่ะ หมายถึงว่าเอาธรรมวินัยปกป้องซะก่อน ถ้ามันบ่ไหว เขายังรุนแรงเกินไป ของบางอย่างก็ต้องใช้ความรุนแรงเด้ แต่รุนแรงเพื่อให้เกิดความสงบนั่นแหละ เรียกว่าล่ะ มึงอย่าให้คนมีเมตตาโมโหนะเว้ย เนาะ คนมีเมตตา คนดี เวลามันโมโห มันซ้ำยังได้แยบยลได้สิบอกให้เนาะ จั่งซั้นแหละ วัดทุกวัด สงฆ์ทุกองค์ ในประเทศนี้แหละ ให้ถือเอาพระธรรม ให้ถือเอาพระวินัยเด้อ เป็นใหญ่ อย่าหลงใหลไปตามเขานะ มันสิหาเรื่องให้ ตรวจสอบบัญชี ค่าใช้จ่ายนั่น ค่าใช้จ่ายนี่ มันสิซอกแซกถามเอา คือนักข่าวถามเอาคำตอบนี่เด้ อยากว่าล่ะ นักข่าวก็คือกัน เขาขายข่าวเด้ เอาเป็นอาชีพเขาเด้ มันบ่ฮู้จักผิดถูกสิเสียหายหรือบ่เสียหาย บ่สนใจเด้ พวกเฮาก็จะให้ข่าวมันตีปากโลด นักข่าวก็เลย เพราะว่าบ่ทำลายนักข่าว บ่ได้ทำลาย ก็ตีปากซื่อๆ เนาะ จะไปสนใจพวกมันเด้อ จะอยากดังเถาะ แต่ส่ำนี้กูก็พอแฮง แต่เฮาอยู่ตรงกลางระหว่างของคู่ใดนี่ก็พ้นเด้ แต่พ้นได้ โลกนี้มีหญิงและมีชาย ถ้าเฮาไม่มีทั้งหญิงไม่มีทั้งชาย อยู่ตรงกลางระหว่าง พ้นได้เหมือนกัน จักว่า เขาว่าวางจิตเป็นกลาง บ่เข้าไปยึดเอา บ่เข้าไปถือเอา เฮาเข้าใจดีแล้ว ว่าทุกสิ่งทุกอย่างมีความเกิดขึ้นเป็นธรรมดา มีความแตกดับเป็นธรรมดา เฮาทำความเข้าใจ แล้วก็ทำการยอมรับแบบบ่มีข้อแม้พร้อม ว่าสิ่งใดสิ่งหนึ่งเกิดธรรมดา สิ่งนั้นก็ดับเป็นธรรมดา เฮาก็บ่เข้าไปยึดมั่นถือมั่นมัน แต่ว่าก่อนเฮาสิตายเฮ็ดจั่งใด เฮาสิอยู่ตรงกลางได้ตลอด นั่นแหละ เพิ่นจึงให้พวกเฮาฝึกภาวนา โดยอาศัยลมหายใจ โดยอาศัยอานาปานสตินะ อาศัยสิ่งนี้ ถึงได้สิวางจิตเป็นกลางได้ คิดเอาบ่ได้เด้บัดนี้ อันธรรมชาติที่แสดงมาว่ามีเกิดมีตายนี่ ทุกคนเข้าใจ มีภพมีพลัดพราก ทุกคนเข้าใจดีนะ สักวันหนึ่งเราต้องตาย ทุกคนเข้าใจดี แต่ว่าเฮ็ดจั่งใดมันสิวางจิตเป็นกลาง เฮ็ดจั่งใดมันสิบ่หวาดหวั่นคลานคลามกับความตาย นี่แหม เฮ็ดจั่งใดมันสิเฉยได้กับทั้งเกิดทั้งตาย ทั้งได้มาและเสียไป นี่ เฮ็ดวิธีใด นี่แหละคือปัญญาอันสูงสุดทั้งหลาย ก็รู้เกิดรู้ดับนี่แหละ รู้ตามความจริงว่ามันเกิดมันดับ แต่ว่ายังมันสิยอมรับความจริงได้ขนาดใด แม้กระทั่งว่ายอมรับความจริงได้แล้วนี่ เฮาสิวางได้แบบใด แล้วจะเอาวิธีใดวาง นี่แหละ จั่งว่า อันเรื่องปัญญาหรือสัญญาต่างๆ นั่นน่ะ เฮ็ดจั่งใดเฮาสิวางได้ ถ้าวางบ่ได้ เฮาก็เที่ยวเวียนว่ายตายเกิดอยู่กับสิ่งที่เฮาเข้าไปยึดมั่นถือมั่นนั่นแหละ รวบยอดของธรรมทั้งเบิด สัพเพ ธัมมา นารัง อภินิเวสายะ สิ่งทั้งหลายทั้งปวงไม่ควรเข้าไปยึดมั่นถือมั่น นี่รวบยอดแล้ว รวบยอดว่าให้ทุกคนเข้าใจข้อความนี้ ทุกคนเข้าใจว่าทุกสิ่งทั้งปวงเป็นแบบนี้ แต่ว่าสิวางแบบใดนี่ นี่ต่างหากล่ะ ปัญญามาเป็นปัญญาจั่งซี้ ถ้าเฮาบ่ปรุงแต่งปัญญา แต่ว่ามันเป็นไปตามความจริง มันก็เป็นความปล่อยวางเองเลยล่ะ เรียกว่าล่ะ คือคนที่เรียนหลายส่วนมาก แบบ แล้วก็ยึดมั่นถือมั่น ก็บ่ได้ว่าผู้บ่ยึดก็มี คนที่เรียนหลายๆ สังเกต เวลาเว้าหยังขึ้น แสดงธรรมอันใดขึ้น กูรู้แล้วโลดเด้ กูฮู้จักเบิด เบิ่งเด้อ บัดนี้สิเว้าไปจั่งซี้ สิเว้าไปจั่งซี้ สิเว้าจั่งซี้ แม่นบ่ล่ะ แต่ความจริงเจ้าของละความรู้สึกพอใจและบ่พอใจออกบ่ได้ เมื่อมีความยินดีพอใจ ความไม่พอใจก็ย่อมอยู่ในความยินดีพอใจ แม่นบ่ เหมือนกับเมื่อมีความสุข ความทุกข์ก็อยู่ในความสุข ความได้มากับความเสียไปก็อยู่ด้วยกัน เป็นอันหนึ่งอันเดียวติดๆ กัน ทุกคนบ่ต้องการเสียเด้ เหมือนคนตาบอด เอาตั้งแต่รายได้ผลประโยชน์ส่วนตัวโดยข้างเดียว ดุจดังว่าคนตาบอดข้างหนึ่ง ใช่บ่ล่ะ เอาแต่ตาดี ตาร้ายไม่เอา เนาะ ที่จริงมันบ่ได้เอาเด้ ทั้งสองนั่นแหละ ดีก็บ่ได้ยึด เสียก็บ่ได้ยึด แต่คนบ่จักคำว่าดีหรอก ดีของคนคือได้มา โดยวิธีการใดก็ช่าง ดี ดีกูนั่นแหละ เฮ็ดจั่งใดเฮาสิอยู่ในระหว่างท่ามกลางอารมณ์ความพอใจและไม่พอใจได้ จักว่าล่ะ นี่มันมารวบยอดนี่เด้ อารมณ์นี่เด้ อาสวักขยะนี่ อารมณ์ที่ยังติดอยู่ อารมณ์ที่ยังข้องอยู่ ข้องอยู่กับความยินดีพอใจนั่นแหละ ไผก็ดี ความพอใจบ่ต้องข้องก็ได้ มันก็อยู่นำกันอยู่แล้ว แม่นบ่ นี่แหละ เพิ่นจึงให้เฮาฝึก ให้รู้เท่ารู้ทันความคิดความนึก นี่ก็แค่คำเว้าเด้ว่ารู้เท่ารู้ทันความคิดความนึก แต่ความรู้จริงๆ อยู่ในความรู้สึกโดยลมหายใจนี่เด้บาดนี้ นี่วิธีทำเด้เนี่ย เฮาบอกวิธีทำ อยู่กับลมหายใจ ความคิดสิเกิดหยังขึ้นไปเลย นั่นแหละเอิ้นว่าสังขารุเปกขาญาณ รู้เท่าทันความคิดแล้ว แต่ว่าได้ไหลไปตามสิ่งที่มันคิด ความคิดก็คือความคิด เป็นสังขารขันธ์ เป็นกองหมวด เป็นกองขันธ์อันหนึ่ง เป็นสัญญา เป็นสังขารและสัญญา เป็นสัญญาและสังขาร ที่มันผุดของมันเอง แต่เฮาอยู่ในความรู้สึกตัว อารมณ์เกิดไปกับสิ่งที่มันเป็น อารมณ์บ่เกิดได้ เพราะว่าเฮาบ่ไหลตามมัน มันก็จบเลย จักบ่ล่ะ นั่นแหละ วิธีทำกับลมหายใจนั่นแหละ เฮ็ดไปเรื่อย พวกเจ้าหังสิเข้าใจมันดอก เฮ็ดไปเรื่อยๆ เว้าให้เข้าใจก็เข้าใจได้อยู่ดอก ทุกคนเข้าใจเด้ ถึงบ่แม่นบ่เข้าใจ กูเข้าใจอยู่ แต่กูเฮ็ดบ่ทันได้ นี่คือการยอมรับว่าเฮ็ดบ่ได้ วางบ่ได้ ปล่อยบ่ได้ เข้าใจบ่ล่ะ เข้าใจ นั่นแหละ ถ้าอัปปนาฌานหรืออัปปนาสมาธิ บ่เข้าบ่ออก มันอยู่จั่งซั้นของมัน กินข้าวมันก็เป็นสมาธิของมันอยู่แล้ว มันบ่ไหลไปตามความคิด มันบ่ไหลไปตามตาเห็นรูป รส กลิ่น เสียง เข้าใจบ่ล่ะ มันรู้อนิจจังอทุกขังอนัตตาเบิดแล้วล่ะ มันรู้เกิด มันรู้ดับแล้ว ฝึกไปจนเป็นอานาปานสัญญา จนว่ามันเป็นเองของมันเลย แม้นนอนหลับพุ้นละ ขนาดนั้นเด้ เฮ็ดไปเถอะ คิดเอามันบ่ได้ ถ้าอยากได้ อย่าคิด คิดเอาไม่ได้ แต่ถ้าอยากได้ อย่าคิด คิดเท่าไหร่เท่าไหร่ก็ไม่รู้ดอก เนาะ ต่อเมื่อหยุดคิดนั่นแหละ จึงรู้ แต่ก็ต้องอาศัยความคิด บุ้ย บ่ธรรมดาเด้อเนาะ อาศัยความคิด หาเหตุหาผล สรุปลงได้แล้ว เข้าใจบ่นี่ โอ้ มันก็แม่นทั้งเบิด ถกเถียงบ่ได้ ก็เลยรู้ จานี้สิไปคิดเอาตรงรู้ ตัวรู้จริงๆ แล้วน่ะ คิดเท่าไหร่เท่าไหร่ก็ไม่รู้ เห็นบ่ หยุดคิดนั่นแหละจึงรู้ รู้ความว่าง เห็นบ่ล่ะ จั่งสิได้นะ ว่าฝึกเอา ฝึกไปหั่นแหละ เว้าเรื่องพิษภัยของพระศาสนาก็เว้ามาแล้ว เว้าเรื่องพิษภัยของใจเจ้าของนี่ก็บอกอยู่เดี๋ยวนี้แหละ บ่มีผู้ใดพ้นทุกข์ให้กันได้เด้ เมื่อตอนพ้นได้เฮาบ่ฮอดพี้ดอก พุทธเจ้าพ้นให้เฮาแล้ว อย่าว่า ซั่นแหละ นั่นแหละ ธรรมะจึงมีคุณค่าสูงสุด ธรรมะจึงมีค่าอันประเสริฐสูงสุด พระพุทธเจ้ามีค่าประเสริฐสูงสุด พระธรรมมีค่าประเสริฐสูงสุด พระสงฆ์มีค่าประเสริฐสูงสุดเด้ ถ้าบ่มีพระสงฆ์สามเณรรักษามานี่ เอา พวกเจ้าสิฮู้ธรรมนำไผ แม่นบ่ล่ะ พวกเจ้าสิมารู้ข้อความนี้เป็นไสนล่ะ บ่รู้ บ่มีทางก็แล้วกัน เพิ่นก็อาศัยเพิ่นร่ำเรียนมา ปริยัติแล้ว ปฏิบัติแล้ว เพิ่นก็รู้ผลของเพิ่นแล้ว ปฏิเวธแล้ว เพิ่นก็นำความจริงออกมาแสดง จึงบ่ค่อยอิงปานใดกับตำรา แต่ว่าก็อิงตำราอยู่มั่งเหมือนกัน บ่ล่ะ อิงอยู่ ส่วนมากเขาเว้าเรื่องประสบการณ์เองขึ้นมาโลด เพราะว่าเฮาบ่รู้ผู้อื่น เฮารู้เจ้าของ เข้าใจบ่ล่ะ พวกนักศึกษาพระไตรปิฎก หรือพวกจับผิดพระผู้เพิ่นแสดงธรรม ผู้ปฏิบัติจริงๆ นั่นน่ะ บ่ได้รู้เจ้าของเด้นั่น เรียนมาเพื่อสิหักล้างกันเอง เนาะ จั่งซั้นแหละ ว่าแต่ละคนนั่นน่ะ ถ้าเห็นภัยในวัฏสงสารในการต่อไป เกิดภพใดชาติใดก็ซ่าง เกิดมาทุกข์คือเก่า เกิดมาแล้วพวกเจ้าก็ต้องเจอน้ำท่วม เจอสงคราม เจอแผ่นดินถล่ม เจอฟ้าผ่า เจอลมพายุ เจอเป็นโรค แม่นบ่ล่ะ ภาษาบาลี สถานตรกัป สถานที่นั้นๆ พื้นที่นั้นๆ ที่มีแต่สงครามเป็นภัย โรค บ่มีอาญาใดๆ จะลงโทษลงทัณฑ์ หรืออาชญาใดๆ ก็ตาม ที่จะทำร้ายบุคคลผู้เข้าถึงสัจธรรมได้แล้ว บ่มีทาง นั่นแหละ มันว่าบุคคลผู้ใดก็ตาม ที่เอาธรรมนำทาง ธรรมนำทาง พระพุทธเจ้าเป็นผู้รู้สรรพสิ่งทั้งปวง พระธรรมคือความจริงที่พระองค์ตรัสรู้มาเรียบร้อย พระสงฆ์ผู้สืบคำสอนของพระพุทธเจ้า พุทธธรรมสงฆ์นี่แยกกันบ่ออก ใช่บ่ล่ะ หรือกลายเป็นธรรมเป็นใหญ่ ผู้ใดเอาธรรมเป็นใหญ่ ผู้ใดเอาธรรมนำทาง ผู้ใดเอาธรรมเป็นที่ตั้ง ผู้ใดเอาธรรมที่ในการดำเนินชีวิต ผู้นั้นก็เอิ้นชื่อว่าธรรมิกราชมั่ง ธรรมราชามั่ง นั่นแหละ พระเจ้าคือบ่เอาตัวเองเป็นผู้นำ เข้าใจบ่ล่ะ ก็คือเอาธรรมนั่นแหละ มาเป็นผู้นำตนเอง ธรรมนั่นแหละ มาเป็นเครื่องอยู่ เฮ็ดจั่งใดก็ตายอยู่แล้ว ย้านหยัง บ่ได้ย้านเด้ อันความตาย ซื่อๆ อยู่ แต่ว่าเสียดายบุคคลต่อไปสิบ่ได้ธรรมซื่อๆ ก็เลยต้องพาเฮ็ดพาสร้าง พาเฮ็ดสร้าง ทานให้เป็นตัวอย่างให้เบิ่ง ทานใหญ่พร้อม ทานกกไม้ ทานอาหาร ทานฮอดลมหายใจ ต้นไม้คือลมหายใจของโลก ต้นไม้ ป่าไม้ เป็นแหล่งอาหารของสรรพสัตว์ แม่นบ่ล่ะ ต้นไม้เนี่ยเป็นแหล่งแห่งเกิดน้ำ แม้กระทั่งน้ำฝน แม่นบ่ล่ะ ณ สถานที่แห่งใดนี่ขังน้ำได้มากที่สุด เนาะ แท็กซี่ มึงรู้จักหรือยัง ไม่มีที่ใดขังน้ำได้มากเท่ากับท้องฟ้าเด้ เนาะ แต่ว่าบนท้องฟ้านั้น ฝนจะตกลงมาได้ ก็ต้องอาศัยแรงลมแรงอากาศความร้อนในพื้นดินเด้ เนาะ จั่งซั้นแหละ มันก็ มันเป็นปฏิจจสมุปบาท เพราะว่าสิ่งนี้มี สิ่งนี้จึงมีเด้เนาะ ไฟใดเสมอด้วยไฟแห่งราคะก็บ่มีอีกเนาะ มันเหตุของมัน จั่งซั่นแหละ เหตุของเกิด ราคะแปลว่าหยัง ยินดีพอใจแม่นบ่ ในรูป ในรส ในกลิ่น ในเสียงแม่นบ่ ถ้าเฮาทันตัวนี้ได้ มันก็บ่มีปัญหาดอก โดยทางความเห็นสรุปลงได้ กูจักแล้ว กูเห็นโทษของมึงแล้ว แต่เฮ็ดจั่งใดกูสิละความคิดตรงนี้ได้ ในปัจจุบันได้นี่ แล้วก็ลมหายใจนั่นแหละ เว้าไปอันใดก็ไว้ตรงนี้ล่ะ พระเจ้าเพิ่นเน้นย้ำอยู่หม่องนี้ล่ะ เน้นย้ำเอาลมหายใจเป็นบันได เป็นที่ตั้ง เป็นที่พึ่ง เป็นสติ เป็นปัจจุบัน ลม อุณาโลม คืออาการปีติ นั่นแหละ เอา สมาทานซะ